ఓకే. హాయ్ అండి అందరికీ. ప్రసన్న ఎడ్యుకేషనల్ ఛానల్కి స్వాగతం సుస్వాగతం. నిన్నటి వరకు మనం అలంకారాలు అనే దాని గురించి నేర్చుకున్నాం కదా తెలుగు గ్రామర్లో. ఇప్పుడు ఛందస్సు అనే దాని గురించి మనం నేర్చుకుందాం. తెలుగు వ్యాకరణంలో ఇది కూడా చాలా ఇంపార్టెంట్, ఛందస్సు అనేది. ఇప్పుడు ఛందస్సు అంటే ఏంటి, అసలు దానికి గల పేర్లు ఏంటి, అది మనం ఎందుకు ఉపయోగిస్తాం, గణాలు అంటే ఏంటి అనే దాని గురించి మనం ఇప్పుడు నేర్చుకుందాం. ఛందస్సు అంటే ఏంటంటే పద్య లక్షణాలను తెలిపే దానిని మనం ఛందస్సు అంటాం. ఏమంటాం? పద్య లక్షణాలను తెలిపే దానినే మనం ఛందస్సు అంటాం. ఈ ఛందస్సుకు గల మరొక పేరే పద్య విద్య. ఏంటి? పద్య విద్య. పద్య లక్షణాలను తెలిపే దానిని ఛందస్సు అంటాం. ఈ ఛందస్సుకు గల మరొక పేరే పద్య విద్య. పద్యానికి లక్షణాలు ఉంటాయి. ఏంటి? అది ఏ పద్యానికి సంబంధించింది, ఏ జాతికి సంబంధించింది, అలాగే యతిస్థానం ఉంటుందా ఉండదా, అక్షరాలు ఎన్ని ఉంటాయి, ఇలా గణాలు ఏంటి, అవి ఏవి, అలా పద్య లక్షణాలు కొన్ని ఉంటాయి. ఆ లక్షణాలను తెలిపే శాస్త్రమే ఛందస్సు. ఆ ఛందస్సుకు మరొక పేరే పద్య విద్య. ఇప్పుడు మనం పద్యాలు అనేవి గణాలతో ఏర్పడతాయి. వేటితో ఏర్పడతాయి? పద్యాలు గణాలతో ఏర్పడతాయి. ఈ గణాలు అనేవి లఘు గురువులతో ఏర్పడతాయి. వేటితో ఏర్పడతాయి? లఘు గురువులతో. పద్యాలు గణాలతో ఏర్పడతాయి, గణాలు అనేవి లఘు గురువులతో ఏర్పడతాయి. ఇప్పుడు ఈ లఘు గురువులు అంటే ఏంటో చూద్దాం. ఫస్ట్ వన్ వ్యంజనములు. ఏంటి? వ్యంజనములు. వ్యంజనములు అంటే ఏంటంటే అరమాత్రా కాలంలో పలుకబడే అక్షరాలనే వ్యంజనములు అని అంటాం. ఏమంటాం? అరమాత్రా కాలంలో పలుకబడే అక్షరాలను వ్యంజనములు అంటాం. ఫర్ ఎగ్జాంపుల్ క్, ర్, చ, అలా ఇవి ఎగ్జాంపుల్. వీటన్నిటినీ కూడా వ్యంజనములు అని పిలుస్తాం. నెక్స్ట్ వచ్చి లఘువులు. లఘువులు అంటే ఏంటంటే ఏకమాత్రా కాలంలో పలుకబడే అక్షరాలు. ఏంటి? ఏకమాత్రా కాలంలో పలుకబడే అక్షరాలు. ఫర్ ఎగ్జాంపుల్ ఆ, రా, యా, వా, క, ఇలా ఇవన్నీ కూడా లఘువులు అవుతాయి. అరమాత్రా కాలంలో పలుకబడే అక్షరాలు వ్యంజనములు, ఏకమాత్రా కాలంలో పలుకబడే అక్షరాలు లఘువులు. నెక్స్ట్ వన్ గురువులు. గురువులు అంటే ఏంటంటే ద్విమాత్రా కాలంలో పలుకబడే అక్షరాలు. ఏంటి? ద్విమాత్రా కాలంలో పలుకబడే అక్షరాలు. ఎగ్జాంపుల్ రా, కి, కు, వే, ఇలా ద్విమాత్రా కాలంలో పలుకబడే అక్షరాలని గురువులు అంటాం. నెక్స్ట్ ఫ్లుతములు. ఫ్లుతములు అంటే ఏంటంటే త్రిమాత్రా కాలంలో పలుకబడే అక్షరాలని ఫ్లుతములు అంటారు. ఎగ్జాంపుల్ ఐ, ఔ. వీటిని త్రిమాత్రా కాలంలో పలుకబడే అక్షరాలు ఫ్లుతములు అని అంటాం. అరమాత్రా కాలంలో పలుకబడితే వాటిని వ్యంజనములు అని, ఏకమాత్రా కాలంలో పలుకబడితే వాటిని లఘువులు అని, ద్విమాత్రా కాలంలో పలుకబడితే వాటిని గురువులు అని, త్రిమాత్రా కాలంలో పలుకబడితే వాటిని ఫ్లుతములు అని అంటాం. ఇప్పుడు మనం ఇందాకటి నుండి ఏకమాత్ర, ద్విమాత్ర అంటున్నాం, అరమాత్ర అంటున్నాం. మాత్ర అంటే ఏంటంటే మనం వేసుకునే టాబ్లెట్స్ అవి కాదండి మాత్రలు అంటే. మాత్ర అంటే ఏంటంటే చిటుక వేయునంత కాలం. చిటుక వేయునంత కాలం. నెక్స్ట్ రెప్పపాటు కాలం. నెక్స్ట్ సెకండ్లో 4వ వంతు. అంటే మాత్రకి ఇది డెఫినిషన్. ఒక చిటుక వేయనంత కాలం అయితే దానిని ఏకమాత్రా కాలం అంటే
చిటుక వేయనంత కాలంలో మనం ఒక అక్షరాన్ని కనుక పలుకున్నట్లయితే అది లఘువు అవుతుంది. అదే 2 చిటుకలు వేయనంత కాలంలో మనం ఒక అక్షరాన్ని పలికితే అది ద్విమాత్రా కాలం, అంటే ఏంటి, గురువు అవుతుంది. అది 3 చిటుకలు వేయనంత కాలం పలికితే అది త్రిమాత్రా కాలం అవుతుంది, అది ఫ్లుతము అవుతుంది. అదే అర చిటుక వేయనంత కాలంలో పలికితే అది వ్యంజనము అవుతుంది. ఇలా మాత్రని చిటుక వేయనంత కాలం, రెప్పపాటు కాలం, సెకండ్లో 4వ వంతు కింద మనం చెప్పుకోవచ్చు. ఇప్పుడు గురు లఘువులని మనం ఎలా గుర్తించాలి, ఏది గురువు ఏది లఘువు? ఇప్పుడు గురువుని మనం ఎలా గుర్తించాలి? సంయుక్త ద్విత్వ అక్షరాల కంటే ముందున్న అక్షరాలు గురువులు. సంయుక్త ద్విత్వ అక్షరాల కంటే ముందున్న అక్షరాలు గురువులు. ఫర్ ఎగ్జాంపుల్ మనం కప్ప తీసుకున్నాం అనుకోండి, ఇది సంయుక్తాక్షరం, దీని ముందున్న అక్షరం గురువు అవుతుంది. నెక్స్ట్ ఇంకొక ఎగ్జాంపుల్ చక్రం తీసుకుంటే ఇది ద్విత్వాక్షరం అవుతుంది, దీని ముందున్న అక్షరం గురువు అవుతుంది. అంటే సంయుక్త ద్విత్వ అక్షరాల కంటే ముందున్న అక్షరాలు గురువులు. కరెక్ట్గా వినాలి, ముందున్న అక్షరాలు గురువులు అంటే వీటికి ముందున్న అక్షరాలు గురువులు. నెక్స్ట్ ఫస్ట్ పాయింట్ ఏంటి, సంయుక్త ద్విత్వ అక్షరాల కంటే ముందున్న అక్షరాలు గురువులు అవుతాయి. నెక్స్ట్ సెకండ్ పాయింట్ వచ్చేసి దీర్ఘం, నిండు సున్నా, పొల్లు హల్లు, నెక్స్ట్ విసర్గ, నెక్స్ట్ ఐత్వం, నెక్స్ట్ ఔత్వంతో కూడిన అక్షరాలు, ఔత్వంతో కూడిన అక్షరాలు గురువులు. దీర్ఘం, నిండు సున్నా, పొల్లు హల్లు, విసర్గ, ఐత్వం, ఔత్వంతో కూడిన అక్షరాలు గురువులు. ఫర్ ఎగ్జాంపుల్ కారం తీసుకున్నాం అనుకోండి మనం, ఇది దీర్ఘంతో కూడిన అక్షరం కాబట్టి ఇది గురువు అవుతుంది. రమ్ నిండు సున్నాతో కూడి ఉంది కాబట్టి ఇది కూడా గురువు అవుతుంది. ఈ రెండింటికి ఎగ్జాంపుల్స్. ఫర్ ఎగ్జాంపుల్ పొల్లు హల్లు. కంప్యూటర్ తీసుకున్నాం అనుకోండి మనం, ఈ పొల్లు హల్లుతో కూడిన అక్షరం గురువు అవుతుంది. విసర్గ తీసుకున్నాం అనుకోండి, అంతః, ఈ విసర్గతో కూడిన అక్షరం కూడా గురువు అవుతుంది. ఇలా దీర్ఘం, నిండు సున్నా, పొల్లు హల్లు, విసర్గ, ఐత్వం, ఔత్వంతో కూడిన అక్షరాలన్నీ కూడా గురువులు. ఇప్పుడు 2 పాయింట్స్ మళ్ళీ ఒకసారి. సంయుక్త ద్విత్వ అక్షరాల కంటే ముందున్న అక్షరాలు గురువులు. నెక్స్ట్ దీర్ఘం, నిండు సున్నా, పొల్లు హల్లు, విసర్గ, ఐత్వం, ఔత్వంతో కూడిన అక్షరాలన్నీ కూడా గురువులే. నెక్స్ట్ ఇప్పుడు లఘువులు. మనం గురువులు కరెక్ట్గా చదివితే చాలండి. లఘువులు ఏవి గురువులు కాదో అవే లఘువులు. ఫర్ ఎగ్జాంపుల్ చూద్దాం. సంయుక్త, దీనికి ఒకే ఒక్క పాయింట్, సంయుక్త ద్విత్వ హ్రస్వ వట్రసుడి గల అక్షరాలన్నీ కూడా లఘువులు. ఇప్పుడు మనం ఇందాక ఏం చెప్పుకున్నాం, సంయుక్త ద్విత్వాక్షరాల కంటే ముందున్న అక్షరాలు గురువులు, సంయుక్త ద్విత్వాక్షరాలన్నీ కూడా లఘువులు. ఇందాక తీసుకున్న ఎగ్జాంపుల్లో మనం కప్ప తీసుకున్నాం అనుకోండి, దీని ముందున్న అక్షరం గురువు, ఇది లఘువు. అలాగే చక్రం తీసుకున్నాం అనుకోండి, దీని ముందున్న అక్షరం గురువు అవుతుంది, ఇది లఘువు అవుతుంది. అంటే సంయుక్త ద్విత్వాక్షరాలన్నీ కూడా లఘువులు, ముందున్న అక్షరాలన్నీ కూడా గురువులు. అలాగే హ్రస్వాక్షరాలు అండ్ వట్రసుడి. వట్రసుడి అంటే ఏంటంటే మృ, కృ ఇలాంటి అక్షరాలన్నీ కూడా లఘువులు అవుతాయి అన్నమాట. అంటే సంయుక్త ద్విత్వ హ్రస్వ వట్రసుడి అక్షరాలన్నీ కూడా లఘువులు. అదే ముందున్న అక్షరాలైతే గురువులు. మనం నెక్స్ట్ ఈ గణాలను మనం విభజించుకున్నాం. అంటే ఇలా అన్నమాట. ఇక్కడ బాక్స్ ఉంది చూసారా, ఇది మనం ఛందస్సులో ఖచ్చితంగా గుర్తు పెట్టుకోవాల్సిన అంశం. మన భజస ఎరత హవా అంటే ఇది మన కోడ్ రూపంలో దీన్ని మనం గుర్తుపెట్టుకున్నట్లయితే మన భజస ఎరత హవా అంటే మా 3 గురువులు మగనము, 3 లఘువులు నగనము అంతే. నెక్స్ట్ భజస అంటే మొదటి గురువు భగణము, మధ్య గురువు జగనము, చివరి గురువు సగనము.
మొదటి లఘువు యగణము, మధ్య లఘువు రగణము, చివరి లఘువు తగణము. అలాగే గురువు లఘువు హగణము, లఘువు గురువు వగణము. అంటే మొదట 3 గురువులు, మొదట 3 లఘువులు, తర్వాత మొదటి గురువు, మధ్య గురువు, చివరి గురువు, మొదటి లఘువు, మధ్య లఘువు, చివరి లఘువు, గురువు లఘువు లఘువు గురువు. ఇలా మన బజస ఎరత హవా ఇవన్నీ ఇదంతా కూడా మనం గుర్తుపెట్టుకోవాల్సింది. వీటితో పాటు ఇంకా మనకి గణాలు ఉన్నాయి. అవి ఏంటంటే ఇంద్రగణాలు. ఈ గణాలే కాకుండా ఇంద్రగణ, నల, నగ, సల, భరత. నల అంటే ఏం లేదండి, ఇక్కడ నగనం రాసి లా అంటే లఘువు, నగణం రాసి గా అంటే గురువు, ఇక్కడ సగణం రాసి లా అంటే లఘువు, ఇక్కడ బా మనకి తెలుసు మొదటి గురువు, రా మనకి తెలుసు మధ్య లఘువు, తా మనకి తెలుసు చివరి లఘువు. ఇలా ఇవన్నీ కూడా ఇంద్రగణాలు. ఏంటి? ఇంద్రగణాలు. నల, నగ, సల, భరత అంటే నగణమేసి లా అంటే లఘువు రాయాలి, ఇక్కడ గా అంటే గురువు రాయాలి, లా అంటే లఘువు రాయాలి. ఇలా ఇంద్రగణాలన్నీ నల, నగ, సల, భరత మొత్తం 6. నెక్స్ట్ వన్ వచ్చి సూర్యగణాలు. సూర్యగణాలు ఎన్నో కాదండి, నా, హ, ఇవి సూర్యగణాలు. మనం ఈ బాక్స్ ని గమనించినట్లయితే సూర్యగణాలను మనం గుర్తు పెట్టేసుకోవచ్చు. మొదటి నుంచి రెండోది సూర్యగణం, చివరి నుంచి రెండోది సూర్యగణం, మొదటి నుంచి రెండోది సూర్యగణం, చివరి నుంచి రెండోది కూడా సూర్యగణం. ఇలా మనకి ఈ బాక్స్ కనుక ఇలాగే మనం గుర్తు పెట్టుకున్నట్లయితే మొదటి నుంచి రెండోది సూర్యగణం అవుతుంది, చివరి నుంచి రెండోది సూర్యగణం అవుతుంది, నా, హ అన్నమాట. అలాగే ఇప్పుడు మనం మొత్తం మనకి గణాలు ఎన్ని, అవి అంటే ఇవి 2 కూడా ద్వయక్షర గణాలు అవుతాయి. ద్వయక్షర గణాలు ఎన్ని మనకి? 2. ఎన్ని? 2. అవి ఏమేంటి? హ, వా. ఈ 2 కూడా ద్వయక్షర గణాలు. ద్వయక్షర గణాలు అంటే ఏం లేదండి, 2 గణాలు ఉన్న అక్షరాలు ద్వయక్షర గణాలు అని అంటాం మనం. అలాగే 3 గణాలున్న అక్షరాలు మనకి త్రయక్షర గణాలు. ఎన్ని? త్రయక్షర గణాలు. ఎన్నవి? 8. 1, 2, 3, 4, 5, 6, 7, 8. అంటే 3 గణాలున్న అక్షరాలు మనకి ఎన్ని? 8. ఈ బాక్స్ లోనే వచ్చేస్తుంది. ఇప్పుడు మనకి ఇంద్రగణాలు వచ్చినట్లయితే చతుర్దక్షర గణాలు ఎన్నో మనకు తెలుస్తాయి. చతుర్దక్షర అంటే ఏం లేదండి, 4 గణాలున్న అక్షరాలు. ఎన్ని? 1, 2, 3. సో చతుర్దక్షర గణాలు 3. ఇక్కడ ద్వయక్షర గణాలు 2, త్రయక్షర గణాలు 8, చతుర్దక్షర గణాలు 3, నల, నగ, సల. ఇలా మనం గణాలు ద్వయక్షర గణాలు 2, త్రయక్షర గణాలు 8, చతుర్దక్షర గణాలు 3. ఇప్పుడు మనం పద్యాలలోకి వెళ్దాం. ఇప్పుడు పద్యాలు మొత్తం 3 రకాలు. అవి వృత్తాలు, జాతులు, ఉపజాతులు. ఇప్పుడు మనం ఫస్ట్ వన్ వృత్త పద్యాల గురించి నేర్చుకున్నాం. ఈ వృత్త పద్యాలలో ఫస్ట్ది ఉత్పలమాల, చంపకమాల, శార్దూలం, మత్తేవం. ఇలా మొత్తం మనకి వృత్త పద్యాలు 4. వాటిని ఇలా మనం బాక్స్ రూపంలో చెప్పుకున్నట్లయితే మనకి త్వరగా గుర్తుంటుంది. వీటిలోని గణాలు ఉత్పలమాల, భరణ, భబరవ. నెక్స్ట్ చంపకమాల, నజవ, జజజర. నెక్స్ట్ మసజ, సతతగా. నెక్స్ట్ సభరణ, మయవ. ఇవన్నీ కూడా ఏమవుతాయంటే వీటికి సంబంధించిన
గణాలు అన్నమాట. నెక్స్ట్ యతి, నెక్స్ట్ అక్షరాలు. ఇక్కడ యతి 10, 11, 13, 14. నెక్స్ట్ అక్షరాలు 20, 21, 19, 20. ఇక్కడ ఉత్పలమాల, భరణభరవ, చంపకమాల, నజభజజర, సాధూలం, మసజ సతతగ, మత్తేవం, సభరణమయవ. ఇలా యతి కూడా మనం ఇలా బాక్స్ రూపంలో గుర్తుపెట్టుకున్నట్లయితే 10, 11, 13, 14 మధ్యలో 12 ఉండదు. నెక్స్ట్ అక్షరాలు కూడా 20, 21, 19, 20 ఇలా ఈ బాక్స్ రూపంలో గుర్తుపెట్టుకున్నట్లయితే మనకి త్వరగా ఉంటుంది. అంటే పద్యాన్ని మనం చూసినప్పుడు ఆ పద్య పాదంలో 20 అక్షరాలు ఉన్నట్లయితే అది ఉత్పలమాల, 21 అక్షరాలు ఉన్నట్లయితే అది చంపకమాల, 19 అక్షరాలు ఉన్నట్లయితే అది సాధూలం, మళ్ళీ 20 అక్షరాలు. ఇక్కడ 20 అక్షరాలు ఉన్నాయి కాబట్టి అప్పుడు మనం యతి స్థానం చూసుకుంటే ఆ యతి స్థానం 14 వచ్చిందంటే అది మత్తేపం అవుతుంది. ఇందులో కొన్ని కామన్ పాయింట్స్ ఉన్నాయి మనకి. ఇవి స్పెషల్ పాయింట్స్ అన్నమాట. ఇవన్నీ కూడా ఒక్కొక్క దానికి ఒక్కొక్క రకంగా ఉన్నాయి కాబట్టి ఇవన్నీ స్పెషల్ పాయింట్స్. ఇప్పుడు మనం కామన్ పాయింట్స్ చూసినట్లయితే ఈ 4 పద్యాలు వృత్త జాతికి సంబంధించింది. ఫస్ట్ పాయింట్, ఈ 4 పద్యాలు వృత్త జాతికి సంబంధించింది. నెక్స్ట్ సెకండ్ పాయింట్, ఈ 4 పద్యాలలో 4 పాదాలు ఉంటాయి. ఒక్కొక్క పద్యంలో 4 పాదాలు ఉంటాయి. అది ఉత్పలమాలకైనా, చంపకమాలకైనా, శార్దూలంకైనా, మత్తేభంకైనా ఒక్కొక్క పద్యంలో 4 పాదాలు ఉంటాయి. నెక్స్ట్ థర్డ్ పాయింట్ ఏంటంటే ప్రాస నియమం ఈ 4 పద్యాలకి ఉంటుంది. ప్రాస నియమం ఈ 4 రకాల పద్యాలకి ఉంటుంది. ఇప్పుడు మనం మళ్ళీ ఒకసారి వృత్త పద్యాలు, ఈ 4టికి కామన్ పాయింట్స్ ఏంటంటే ఫస్ట్ వన్ వచ్చి ఈ 4 వృత్త జాతికి సంబంధించింది. సెకండ్ వన్ వచ్చి ఒక్కొక్క పద్యంలో 4 పాదాలు ఉంటాయి. థర్డ్ వన్ వచ్చి ప్రతి పద్యానికి ప్రాస నియమం ఉంటుంది. అలాగే ఉత్పలమాల, భరణభరవ, చంపకమాల, నజభజజర, సాధూలం, మసజ సతతగ, మత్తేవం, సభరణ మయవ. అలాగే యతి స్థానాలు 10, 11, 13, 14, అక్షరాలు 20, 21, 19, 20. మనం ఇలా కనుక గుర్తుపెట్టుకున్నట్లయితే స్పెషల్ పాయింట్స్ మనకి చాలా త్వరగా గుర్తుంటుంది. ఎగ్జామ్ లో కూడా మనకి చాలా త్వరగా గుర్తొస్తుంది మనం ఇలా గుర్తుపెట్టుకున్నట్లయితే. ఓకేనా? నెక్స్ట్ దీనికి ఎగ్జాంపుల్స్. ఇప్పుడు మనం టెక్స్ట్ బుక్ ఎగ్జాంపుల్స్ ఒక 2 చూద్దాం. ఇప్పుడు మనం టెక్స్ట్ బుక్ ఎగ్జాంపుల్స్ చూద్దాం. ఇప్పుడు ఎగ్జాంపుల్, ఆదుర్యోధనుడం తమాత్ర మనుజే యంజాల డోగాని. ఇది ఒక పద్యంలోని ఒక పాదం అన్నమాట. ఇప్పుడు మనం దీనిని ఘన విభజన మొట్టమొదటిగా అక్షరాలు ఎన్ని ఉన్నాయో చూసుకుందాం. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19. ఇప్పుడు 19 అక్షరాలు కనుక మనం ఇందాక ఏమని చెప్పుకున్నాం, 20, 21, 19, 20. 19 ఏంటి? థర్డ్ వన్. అంటే ఇది శార్దూలానికి సంబంధించింది. మనం చూసారా అక్షరాలని బట్టే మనం పద్యాన్ని చేసుకున్నాం. అది కరెక్టో కాదో మనం ఇప్పుడు చూద్దాం. ముందు గణ విభజన చేయాలంటే ప్రతి 3 గణాలు, ఈ వృత్త పద్యాలలో ప్రతి 3 గణాలకి మనం చేసుకోవాలి. 1, 2, 3, 1, 2, 3 అలా ప్రతి 3 గణాలకి మనం గణ విభజన చేసుకుందాం. ఆ అంటే దీర్ఘం, గురువు, దు అంటే హ్రస్వాక్షరం, లఘువు. అంటే మనం ఇక్కడ మళ్ళీ చూడండి, ఇది ద్విత్వాక్షరం కాబట్టి ఇది గురువు అవుతుంది. మళ్ళీ ఇది రో అని వచ్చింది కాబట్టి ఇది కూడా గురువు అవుతుంది. నెక్స్ట్ ధ, లఘువు, ను, లఘువు. ఇక్కడ డుమ్ అనేది నిండు సున్నాతో కలుపుతుంది కాబట్టి గురువు. త, లఘువు, మా,
మాకి గురువు అవుతుంది, త్రాకి ముందుంది కాబట్టి గురువు అవుతుంది. ఈ త్రా అనేది లఘు అవుతుంది. మా ను జే యం జా లా డో గా ని పెన్. ఇప్పుడు చూద్దాం ఆధుర్యం. 3 గురువులు ఎక్కడున్నాయి? మా. నెక్స్ట్ ధనుఢం లఘువు చివరి గురువు ఏంటి? సా. నెక్స్ట్ మధ్య గురువు జ. నెక్స్ట్ చివరి గురువు ఏంటి? సా. నెక్స్ట్ చివరి లఘువు తా. చివరి లఘువు తా. ఇక్కడ చూడండి మా సా జ సా తా తా. ఇక్కడ గురువు గా. గురువు ఉంటే గా. అది లఘువు ఉందనుకోండి లా. గురువు ఉంది కాబట్టి గా. అలా మా సా జ సా తా తా గా. చూసారా కరెక్ట్ గా వచ్చింది సాధువులం. మనం ఫస్టే చెప్పాం దీన్ని ఏంటి అక్షరాలను కౌంట్ చేసి 19 అక్షరాలు వచ్చాయి కాబట్టి ఇది ఏమవుతుందంటే సార్ధూలం అవుతుంది. మనం వెరిఫికేషన్ కోసం ఇలా ఘన విభజన చేసుకుని చూసినా కూడా మనం సార్ధూలమే వచ్చింది. ఇలా మన ఘన విభజనలో ఈ పద్యాలు ఏమేమిటి అనేది మనకి తెలుస్తుంది. నెక్స్ట్ మనం ఇంకొక ఎగ్జాంపుల్ చూద్దాం. ఇప్పుడు ఇంకొక ఎగ్జాంపుల్ ఏంటంటే అనవుడు నల్ల నవ్వి కమలానన ఇట్లను లెస్సగాక యో. ఇక్కడ అక్షరాలు లెక్క పెడదాం. 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21. ఈ అక్షరాలను బట్టి మనం ఏం చెప్పొచ్చు? ఇది చంపకమాల పద్యం. అంటే 20 21 19 20. ఇదేంటి? ఉత్పలమాల. ఇదేంటి? చంపకమాల. సో 21 అక్షరాలు ఉంటే ఏంటంటే అది చంపకమాల. మనం ఒకసారి ఘన విభజన చేద్దాం. 3 3 3 3 ఇక్కడికి మళ్ళీ ఆ 3 మళ్ళీ ఈ 3. ఇప్పుడు ఆ నా వు డు లా నా వి క మా లా నా నా ఈ ట్లా లఘు గురువు లఘువు గురువు లఘువు మో గురువు. ఓకేనా? ఇప్పుడు 3 లఘువులు నగనము, మధ్య గురువు జగనము, మొదటి గురువు భగనము, మధ్య గురువు జగనము, మధ్య గురువు జగనము. ఇక్కడ కూడా మధ్య గురువు జగనము, ఇక్కడ మధ్య లఘువు రగణము. అంటే నజబ జజ జర. ఇక్కడ అక్షరాలని మనం చెప్పేసాం అక్షరాలను బట్టి, అలాగే గణాలను బట్టి చూసుకున్నా కూడా ఇది చంపకమాల పద్యం అవుతుంది. ఈ విధంగా మనం గణ విభజన చేసుకోవచ్చు అనమాట. ఇంకా మనం జాతి పద్యాల గురించి ఉపజాతి పద్యాల గురించి మనం నెక్స్ట్ క్లాస్లో నేర్చుకుందాం. ఇంతవరకు మనం వృత్త పద్యాల గురించి మనం నేర్చుకున్నాం. మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఇందులో ఈ బాక్స్ అనేది మనం ఖచ్చితంగా గుర్తుపెట్టుకోవాలి. అలాగే ఈ గణాలు అనేవి మనం చేసుకునేటప్పుడు అక్షరాలను కానీ యతి స్థానాలను కానీ చూసుకుంటే మనకు అది ఏ పద్యమో ఖచ్చితంగా తెలుస్తుంది. ఇలా స్పెషల్ పాయింట్స్ కామన్ పాయింట్స్ కింద విడదీసుకుని చేస్తే మనకి ఇంకా సులువుగా అవుతుంది. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఏమైనా మిస్టేక్స్ ఉంటే కామెంట్లో తెలపండి.